އައްސަލާމު ޢަލައިކުމް. The main objectives of this type of activities, the project-based learning, is to enhance the multiple skills in students. Through this type of activities, students can engage more in their learning and they can connect their learning to their environment. From school, we will be supporting students to do this type of projects more, and we will encourage them to conduct the activities throughout the year. ފީވައް, one of the inhabited islands of ށަވިޔަނި Atoll, administrative and geographically part of the Miludummadulu Atoll in the Maldives. The island has its fair share of natural disasters. Feevah was the sole northernmost island which was drastically affected the earthquake in August 1815 in Maldives. ކޭލަކުނު ތޫފާނުގެ 73 އަހަރު ކުރިން، 1815 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު ތެރޭގަ ދެ ޒަލްޒަލާއެއް އައި. މީގެ އެއް ޒަލްޒަލާ އައީ ތިލަދުންމަތީގެ އެންމެ ދުރުން ފެށިގެން މިލަދުންމަޑުލުގެ ރަށްތަކުގެ ތެރެއިން ފީވަކާ ހަމަޔަށް ގަދަ އަޑާއެކު އައި ޒަލްޒަލާއެއް. ދެވަނަ ޒަލްޒަލާ އަދި މާ ވަރުގަދަ. މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދުގަ އައި ޒަލްޒަލާއެއް. ކުރިން އައި ޒަލްޒަލާގެ އަޑަށްވުރެ ބާރު އަޑެއް އިވުނު. މިކަމުގެ ސަބަބުން ގޭގެ އޮށްތައް ބިމަށް ވެއްޓޭ ވަރުވި. އަދި މީސްތަކުން ރޯއަޑުފައްގަނޑާ ތަސްބީޙަޔާ ތަހްލީލް ކިޔާ އަޑު ގަދަވި. ދެން އޭގެ ގަޑިއެއްހާއިރު ފަހުން މާތް ރަސްކަލާނގެ އެ ޒަލްޒަލާ ހަމަހިމޭން ކުރެއްވި. The island was later severely damaged by the Great Cyclone of 1821. In modern history, the tsunami of 2004 brought disastrous changes within the island and has badly resulted on agriculture in the island, the main occupation of its inhabitants. Here we go through the incredible journey of farming in Feevah from 90s to the present. Besides, there is a mystery on how Feevah has been led into the farming. Let's find more information about this vegetation and solve the mystery. މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދެން އަޅުގަނޑު މިދޭ އިންޓަވިއުއަކީ މި ފީވަކު ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރުން މި ފީވަކުގަ ދަނޑުވެރިކަން މި ކުރަނީ ކިހިނެއްތޯ އެކުދިން މި ކުރާ މި ދިރާސާއެއްގެ ތެރެއިން އަޅުގަނޑަށް ލިބިހުރި މައުލޫމާތު ދިނުމަށް މި އައިސް އަޅުގަނޑާ ބައްދަލު ކުރީތީ އަޅުގަނޑު ދޭ މައުލޫމާތެއް. މި ފީވަކީ ތާރީހުން ފެށިގެން ވެސް ދަނޑުވެރިކަމަށް ޝައުގުވެރިކަން ހުންނަ ރައްޔިތުން ދިރިއުޅޭ ތަނެއް. އަޅުގަނޑުމެން މި ގުދުރަތީ ގޮތުން ވެސް ރަށް އުފެދިފަ އޮތީ ދަނޑުވެރިކަމަށް ހާއްސަ ރަށެއް ގޮތުގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ރަށުގެ މި 80 އިންސައްތައަކީ ދަނޑުވެރިކަމަށް ހާއްސަ ހުރެ ބިންތަކެއް ގޮތުގަ ޗަކަ ބިންތަކެއް އޮތް ރަށެއް. އެހެން ކަމުން އަޅުގަނޑުމެން މި ރަށުގަ ދަނޑު ހެއްދުމަށް ޒަމާނުއްސުރެ މި ވަރަށް ކުޑަ މަސައްކަތަކުން އެކަން އެބަވޭ. އަޅުގަނޑު ހަނދާނުން މި ބަލި ނޫންނަމަ މި ތާރީހުތައް އެބަހުރި. އަޅުގަނޑުމެންނަކީ މި ކާބޯތަކެތީގެ މައުރޫޒެއް ވެސް މި ރާއްޖޭގެ ފެންވަރު ދުނިޔޭ ކާބޯތަކެތީގެ ދުވަހުގަ ވެސް ފީވަކަށް އެބަހުރި މި އެވޯޑްތަކެއް ލިބިފަ. އެ 2004 ވަނަ އަހަރު މި ރާއްޖޭގެ ބޭއްވި މި ކާބޯތަކެތީގެ ދުވަހު މައުރޫޒު ވެސް މި ފީވަކުގަ ބާއްވާ އަޅުގަނޑުމެންނަށް ވަނީ އެވޯޑް ވެސް ލިބިފަ. އަޅުގަނޑު މި ރަށަކީ މި ފަތްކޭލުގެ ފުރަތަމަ ދަނޑުވެރިކަން ފެށިގެން އައި. އައި ހިސާބުން އޭގެ ފަހުން މި ދުވަސްތަކަކަށް ފަހު ދެން އިތުރަށް އަޅުގަނޑުމެންނަށް މިއައީ މި އާއްމު އެއްޗެއް ގޮތުގަ އަނބު. އަޅުގަނޑުމެން ރަށުގަ އަނބު ހެއްދުމަށްޓަކާ މާބޮޑު މަސައްކަތެއް ނުކުރި ކަމަށް ވެސް މި ރަށުގަ އަނބު ހެދިގެން ދަނީ. އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް މިހާރު އެންމެ ބޮޑު އާމްދަނީ ލިބޭ އެކައްޗަކަށް ވެފަ މިއިނީ ދަނޑު. ކުރީ ޒަމާނުގަ މި އަނބު، ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން މި ފަތްކެޔޮ އެންމެ ގިނަ ރާއްޖެ މި މާލޭ ގެންގޮސް ރާއްޖޭގެ ރިސޯޓްތަކަށް ވެސް މިހާރު ވެސް ބޭރުކުރާ އެއް ރަށެއް ގޮތުގަ ފީވައް މިއިންނަނީ ހިމެނިފަ. އަޅުގަނޑުމެން ރައްޔިތުންނަކީ ވަރަށް ބޮޑަށް ދަނޑުވެރިކަމަށް ލޯބިކުރާ، އޭގެން އާމްދަނީ ލިބިގެން އަޅުގަނޑުމެން ދަރިންނަށް މީގެ ކުރީ ޒަމާނުއްސުރެން ވެސް ފުރަތަމައިރުވެސް އަޅުގަނޑުމެން މި ރަށުގެ މި ރައްޔިތުންނަކީ ތައުލީމަށް ލޯބިކުރާ ބަޔަކަށް ވެފަ، އަޅުގަނޑުމެން ކުރި މަސައްކަތުން ރަށުގެ ވަރަށް ގިނަ ކުދިންތަކެއް މާލެ ފޮނުވާފަ، މި އެކުދިންނަށް ތައުލީމް ހާސިލްކޮށްފަ އެބަ ތިބި ކުދިން. މި އަޅުގަނޑުމެން މި ރަށުގަ އާއްމުކޮށް ރައްޔިތުން ކުރި މަސައްކަތަކީ ދަނޑުވެރިކަން. އޭގެން ލިބުނު ނަފާގަ އަޅުގަނޑުމެން ރަށުގެ ތަރައްގީއަށާ ރަށުގެ ރައްޔިތުން ކުރިއެރުމަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަ ކުރެވިފަ އެބަހުރި. އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ދަނޑުވެރިކަން ކުރި ބައެއްގެ ތެރޭ އަޅުގަނޑުމެން މި ރަށުގަ ފުރަތަމަވެސް މި މިސްކިތެއް ބިނާ ކުރެވިގެން ދިޔައީ މިދިޔަ އަހަރުވެސް ހަމަ އެ ރައްޔިތުންގެ އަމިއްލަ މަސައްކަތުން އެ ރައްޔިތުން ކުރި މަސައްކަތެއް. ހިލޭ އެހީދޭ ފަރާތްތަކެއް ވެސް އޭގެ ތެރޭގަ ހިމެނޭ. ރަށުގަ މި ކުރާ ކޮންމެ ކަމަކީ ވެސް ރަށުގަ ރައްޔިތުން ދަނޑުވެރިކަމުން ލިބުނު އާމްދަނީ ކޮށްފަހުރި ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވެ މި ރަށަކީ ދަނޑުވެރިކަމަށް ހާއްސަ ރައްޔިތުން ދިރިއުޅޭ، އެކަމުން މަންފާ ލިބިގެން، ނަފާ ލިބިގެން އަޅުގަނޑުމެން ދިރިއުޅުން ބައްޓަން ކުރަމުން ގެންދާ ރަށެއް. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން މި ރަށަށް އަދަށްވުރެ ފެހި މާ ފާގަތިވާން. ށަވިޔަނި ފީވައް. The name has been sky high for the farming of various vegetables such as cucumber, watermelon, pumpkin, bitter gourd, et cetera. އަޅުގަނޑަކީ ދަނޑުވެރިކަން ކުރާ މީހެއް. އުމުރުން މިހާރު 45 އަހަރު. ދަނޑުވެރިކަން ގާތްގަނޑަކަށް ކުރަން ފެށީ 15 ވަރަކަށް އަހަރު އުމުރުގަ. އެންމެ ފުރަތަމަ ކުރީ އަނެއް ފަތްކޭލާ، އަނބާ، އަލަޔާ އެކަހަލަ ދަނޑުވެރިކަން އޭރު ކުރީ. އެކަމަކު މިހާރު ކުރަނީ ތަފާތު ދަނޑުވެރިކަމެއް. އެއީ މި ޒަމާނުގަ ހައްދާ ބާވަތް ބާވަތް. އެއީ މިބުނާ ކިއުކަމްބާ، ކަރާ، ބަރަބޯ، ފާގަ، ލެޓިސް، ރެޑިސް، ބީޓްރޫޓް، ތޮރާ، ޗިޗަންޑާ، ބީންސް، ކޮޕީފަތް. އެކަހަލަ ދެން ތަފާތު ބާވަތް ބާވަތު ދަނޑުވެރިކަން ކުރާ. މި މަސައްކަތުގެން ރަނގަޅު އާމްދަނީއެއް ލިބޭ. ގެއްލުމެއް ނުވާނެ، ހަމަ ރަނގަޅު އާމްދަނީއެއް ލިބޭ. ދިރިއުޅުމަށް ކުރަން ހަމަ އެންމެ ރަނގަޅު މަސައްކަތޭ ބުނެވޭނެ. ވިއްކާ ހަދަނީ ކާރި ރަށްރަށާ، ރިސޯޓް ސަޕްލައި ކުރާ މީހުންނަށާ، މާލެއަށާ، ދެން އާއްމުކޮށް ކުޅުދުއްފުއްޓަށް. އެތަކެތި ވިއްކުމުގެ ގޮތުން އޮވޭ ކޮންމެ ހަފްތާއަކު ހޮނިހިރު ދަތުރު ކިޔާ ދަތުރެއް. އެއީ މިރަށު މީހުން ހަމަ އާއްމުކޮށް އަމިއްލައަށް އޮޑިއެއް ނަގައިގެން ކުއްޔަށް އެއްޗެއް ރުފިޔާ ދީގެން ކުޅުދުއްފުއްޓަށް ދާ ދަތުރެއް. އެ ދަތުރުގަސް ފުދޭވަރެއްގެ އާމްދަނީ ލިބޭނެ ހަމަ ގިނަ ބަޔަކަށް. އެއީ ރަށުގަ ހުރެގެން ވިއްކާ ތަކެތީގެ އިތުރުން ބާކީވާ އެތިކޮޅު ހިފައިގެން ގޮސް ކޮށްލާ ދަތުރެއް. އެގޮތުން އަނބު ދަތުރެއް ލައްވާލާފިއްޔާއި ވަރަށް ބޮޑު އެއްޗެއް ލިބޭނެ. ދަނޑުވެރިއެއް ގޮތުން އަޅުގަނޑު ބުނާނީ ދިރިއުޅުމަށް ކުރަން އެންމެ ރަނގަޅު މަސައްކަތްތަކު ތެރޭގަ ދަނޑުވެރިކަން ހިމެނޭނެ. އެއީ މަސައްކަތުގަ ކުރާ ވަގުތާ ބަލާފަ، ކުރަންވާ އެހެން ކަންތައްތައް ކޮށްފަ، އާމްދަނީ އިތުރު ކުރުމުގެ ގޮތުން ގޭތެރޭގެ ހުރިހާ ހަރަދުވެސް ހަމަ ހިފޭއްޓޭނެ. އަނެއްކޮޅުން ވެސް އާމްދަނީ އިތުރު ކުރަން ރަނގަޅު މަސައްކަތެއް ގޮތުގަ ދެކެނީ ހަމަ ރަށުގަ ތިބޭ މީހުންނަށް ދަނޑުވެރިކަން އެންމެ ރަނގަޅު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. It makes the farmers tireless in toiling. Their precious time and energy is that the profit brings out from the farming. Their ardent belief and burning desire changed Shaviyani Feevak as the center of vegetable exporting in Maldives. Myriads of resorts and islands are benefited in this agricultural revolution. Without a second thought, plethora of youngsters islanders are on the wheel to make farming as their prime occupation. ހަމަ ރާއްޖެތެރޭގެ ހަމަ އެއްވަނަ ރަށެކޭ ހަމަ ބުނާ ހަމަ ކުރިއެރުން ހަމަ ދަނޑުވެރިކަމުން ހަމަ ރަނގަޅު އެއްޗެއް ހަމަ ނަގާ ރަށެއް ހަމަ މި ރަށަކީ. އެ ރަށަށް ލިބުން، ދަނޑުވެރިކަމުގެ ރަށަށް ލިބުން ވަނައިގެ ތެރޭގަ ރައްޔިތުންނަށް ގިނަ ދަނޑުވެރިތަކެއް އެއްކޮށްގެން ގުރުއަތު ލައިގެން އަޅުގަނޑަށް އެ ގުރުއަތުން ލައްވާލި. އޭރުގަ ހަމަ މިރަށަށް ހާސް އަލެއް. ދެން އެ އެކި މީސްމީހުން ދެން ރަށްރަށަށް ގެންގޮސްގެން އެ ހެއްދިއްޔެ ހެއްދި. The farming in Shaviyani Feevak has an astounding stories, myths and history. Most of the islanders are on the belief that a person named Muhammad planted a taro in a jungle, by which later he started a profitable business of farming. ދަނޑުވެރިކަން ފުރަތަމަ އައި ގޮތަކީ، ރަށަކުން މީހަކު ގެނަ އަލަ ގޮވަޅިއެއް ވައްދައި ޖެހި. ޖަހައިގެން އެއިން ކާމިޔާބުވީމަ، ދެން ހުރިހާ މީހަކު ޝައުގުވެރިވެގެން އަލަ އިން. ދެން ދަނޑުވެރިކަން ކުރުމުން ކުރުމުން އައި ގޮތަށް އައިސް ކޭލަށް ބަދަލުވި. ދެން ކެޔޮ ހައްދައިގެން ލިބޭ އާމްދަނީ ގިނަވެގެން ދިޔަދިޔައިން ގޮސް ސަރުކާރަށް ފެނުނީ މިރަށަކީ ދަނޑުވެރިކަމުގެ ވަރަށް މުހިންމު ރަށެއްކަން. އެ ފެނިގެން ކާބޯތަކެތީ މައުރަޒު މުޅި ރާއްޖެ ބައިވެރިކޮށްގެން މާލޭގެ ބޭއްވި މައުރަޒު ބާއްވައި މުޅި ރާއްޖެ އެއްވަނައަށް އައީ މިރަށް. އެއީ އެ ފުރަތަމަ ފަހަރު އެބެ އެނގުވަ. ފުރަތަމަ އެއީ ރުއް، ރާ އަރާފަ، ރުއް އަރާފަ، ދަރު ކޮށާގެން، ދަރު ވިއްކާގެން، ހަކުރު ވިއްކާގެން އުޅުނީ. އެހެން އުޅެމުން އައިސް ދެން ދޮވި އުވަ، އުވަ ދޮވާގެން އުވަ ވިއްކާގެން އުޅުނީ. ދެން އެ ކަންތައް ހުއްޓިގެން ދަނޑުވެރިކަމުން މާ ގިނަ ލާރި ލިބޭ ދަނޑުވެރިކަމުން. އެއީ އެހެން ކަންތައްތަކަށް ވުރެ ގިނަ ރުފިޔާ އާމްދަނީ ލިބެން ފެށީމަ ދަނޑުވެރިކަމުން. ދެން އެކަމަށް ޝައުގުވެރިވެގެން އެންމެ އެ މަސައްކަތް ކުރި. ދެން މިހާރު ނެތޭ ދަނޑުވެރިކަން ކުރެވޭ ކަމެއް. ރަށް ހުސްވެއްޖެ. ދަނޑު ހުސްވެއްޖެ. ދަނޑުވެރިކަން ކުރެވޭނެ ގޮތެއް ދެން ނެތް މިހާރު. އެއީ މިރަށު ހައްދާ އެއްޗެހި ގިނަކަމުން މާރުކޭޓުގަ ގިނަވެގެން ދިޔަ ދިޔާނު ގޮއްސަ މިރަށް ތައާރަފްވި. މިރަށް ކުރިއަރާފަ ހުރީ ދަނޑުވެރިކަމުން ހުރިހާ ރޮނގަކުން އެއްވަނައެއް. މިރަށް ނޫން ނީންނާނެ ދިވެހިރާއްޖެ 3 އަހަރު ދަސްވެސް ތަން ލިބުނު ރަށެއް ރާއްޖެ. މިރަށު އަނބު އުފެއްދީ މާލެއިން އަނބު ގަނެގެން ގެނެސް ކާފަ އޮއްވަރުލައިގެން މުޅި ރަށުގަ މިއޮތީ އަނބު އުފައްދާ. މި އުތުރުގެ އެންމެ ގިނަ އަނބު ހުންނާނެ ރަށު. ތަނަށް ނުވެސް ހުންނާނެ ރަށު ނޫން. ނުހުންނާނެ ކިރުވަލެއް އެއްގޮތަކަށް. އެއް ރަށެއްގަ ނުހުންނާނެ. އެއްވަނަ ރާއްޖެ 3 އަހަރު ލިބުނު ދަސްވެސް. މާވަރުދު ގެންދިޔައީ ރާއްޖެ ހުރިހާ ރަށަކަށް ސާމާނު. ދެން މި ރަށުންވެސް ގެންދިޔަ، ގެންގޮސްގެން ގަލޮޅު ބޯޅަދަނޑުގަ މާވަރުދު ބޭއްވި. ދެން އަޅުގަނޑު ގެންދިޔަ އެއްޗެހި ރީތިކަމާ، ބޮޑެތިކަމާ، ގިނަކަމުން މިރަށް އެއްވަނައަށް ދިޔަ. ދެފަހަރު ބާއްވައިގެން އެންމެންނަށް ތައާރަފް. ދެން ތިންވަނަ ބުރު ބޭއްވި މިރަށުގަ. މި ދަނޑު ހައްދައިގެން މި ހުރިހާ ކަމެއް ކޮށްފަ. ދަނޑުން ލިބޭ ލާރި. ކުދިންނަށް ކިޔަވަދޭން ގެދޮރު ވެރިވެސް އޮޑިދޯނި ފަރުބަން ހުރިހާ ކަމެއް ކުރި ދަނޑު. If you have ever tasted a sweet tropical mango or a ripe banana produced in Maldives, chances are they grew in the lush island of Fiwak. This green island in Shaviyani Atoll is one of the largest supplier of high quality organic producer of fruits and vegetables in the Maldives. The juicy watermelons, fresh papayas, green chilies, pumpkin and taro grown in Fiwak are beyond exceptional. Fiwak is renowned for an aromatic and mouth-watering taro curry, one that is unique to this island.